जामुड़िया विधानसभा क्षेत्र अंतर्गत परसिया ग्राम पंचायत की प्रधान अनीता घोष पर सरकारी संपत्ति चोरी कर घर में रखने का आरोप लगा है, जिसको लेकर भाजपा समर्थकों द्वारा प्रधान के घर के समक्ष हंगामा किया। जामुड़िया थाना के केंदाफाड़ी अंतर्गत साउथ परसिया स्थित परसिया ग्राम पंचायत प्रधान अनीता घोष के घर के गोदाम से रविवार सुबह स्थानीय भाजपा समर्थकों द्वारा सरकारी तिरपाल और कंबल बरामद किया गया। घटना की सूचना पाकर भाजपा के जामुड़िया मंडल 2 अध्यक्ष राहुल बावरी द्वारा घटनास्थल पर पहुंचकर स्थिति का जायजा लेते हुए पुलिस प्रशासन को घटना की सूचना दिया। वहीं इस दौरान परसिया ग्राम पंचायत प्रधान अनीता घोष द्वारा पहुंच भाजपा मंडल अध्यक्ष राहुल बावरी को सफाई दिया गया कि गोदाम घर में रखा तिरपाल और कंबल स्थानीय निवासी पंचायत समिति सदस्य उदीप सिंह के कहने पर रखा गया है। वहीं इसकी जानकारी जामुड़िया बीडीओ को भी है। इसी बीच केंदाफाड़ी पुलिस केंद्रीय बलों के साथ परसिया पंचायत प्रधान के घर पहुंची। वहीं भाजपा समर्थकों के कहने पर पुलिस द्वारा प्रधान के घर की भी तलाशी लिया गया। इस दौरान पुलिस द्वारा प्रधान के घर से त्रिपाल बरामद किया गया, जिसके बाद भाजपा समर्थक प्रधान के घर के बाहर चोर चोर का नारा लगाने लगे। पुलिस द्वारा प्रधान के घर और गोदाम से बरामद सभी तिरपाल और कंबल जब्त कर केंदा पुलिस फाड़ी ले जाया गया। দেখুন আমরা সকালবেলায় জানতে পারি যে জামুড়িয়া বিধানসভার অন্তর্গত পড়াশিয়া পঞ্চায়েতের প্রধান এবং সমিতি মেম্বার এদের কালো কারনামা আজকে মানুষের কাছে এসেছে। আজ সকাল থেকে দেখছেন যে গোডাউন থেকে এমনকি ওনার বাড়ি থেকে প্রচুর পরিমাণে তিরপল থেকে শুরু করে কম্বল সমস্ত রকম উদ্ধার হচ্ছে। এই থেকে বোঝা যাচ্ছে যে এই পশ্চিমবঙ্গে কিভাবে এরা লুট করেছে এবং কিভাবে মানুষের হকের জিনিস তারা বঞ্চিত রেখেছে তাদের কাছ থেকে। বলছিলাম যে এই যে উদ্ধার হয়েছে তো কি পদক্ষেপ নেবেন বিজেপি হয়ে আপনারা কি পদক্ষেপ নেবেন? দেখুন আমরা আমাদের যিনি বড়বাবু আছেন কেন্দাফাড়ি ওনাকে আমরা সব বিষয়টা বললাম এবং দেখিয়ে দিলাম। আমরা যে লিখিত কমপ্লেনও পর্যন্ত দিয়েছি এবং যা করবে এবার প্রশাসনের বিষয়, প্রশাসন কিভাবে ব্যবস্থা নেয়। আপনার নাম? আমার নাম রাহুল বাউরি, আমি জামুড়িয়া মন্ডল 2 সভাপতি। আজকে আমরা সকালে আসি এবং এখানে যে লোকাল মানুষ আছে তারা বলে যে এখান থেকে গাড়ি কম্বল তিরপল এগুলো পাচার হচ্ছে। তো জানতে পারি এবং আমরা সবাই আসি, এসে দেখি হ্যাঁ সত্যিকারের এই ঘটনা যে এখান থেকে তিরপল পাচার হচ্ছিল। এই তিরপল আমরা ধরেছি এবং আমরা পুলিশ প্রশাসনকে ডেকেছি। পুলিশ প্রশাসন এবারে যা ব্যবস্থা নেবে পুলিশ প্রশাসনে নেবে, কারণ আমাদের নিয়ম শৃঙ্খলা অনুযায়ী আমাদের চলতে হবে। যেটা আমাদের রাজ্য সভাপতি বলেছেন সে অনুযায়ী এখন আজকে ধরা পড়েছে। এরকম অনেক প্রধান আছে যারা নিজের বাড়িতে এই সামগ্রিক গরিব মানুষের তিরপল কম্বল এগুলো লুকিয়ে রেখেছে। তার জন্য আমরা প্রশাসনকে বলবো এদের বিরুদ্ধে যাতে আইনত ব্যবস্থা নেওয়া হয় এবং কঠোর শাস্তি দেওয়া হয়। আমি জামুড়িয়া मंडल 2 सभापति राहुल बाबू। जामुड़िया से सत्यनारायण सिंह की रिपोर्ट।